伊撒巴拉拉書个經書第11章第1節到30節。 該之時，在猶太个地方，耶穌派个學生佮該兜相信耶穌个耶和利人，有聽著該兜毋係耶和利个人，接受上帝个好消息，耶穌就係救主。彼得魯轉到耶路撒冷个城市个該時節，就係猶太个地方，該兜相信耶穌个耶和利人佮彼得魯拗著，該兜人都講： 「做麼个你去毋係耶和利人个屋下，過仔佮佢兜儕共下食？」 但係彼得魯都反講分佢兜儕知，打頭到尾該幾下日發生出个事情。彼得魯都講： 「在約庇地方，𠊎禱告等个時節，上帝分𠊎看一件事情。𠊎看著有東西像一碗恁大个布，打天頂下來，厥四角項天頂吊等。該布打天頂床等下到𠊎面前。在該布邊𠊎看著有恁多樣耶和利人毋做得食个動物，有四隻腳个動物，泥項爬个動物，佮恁多樣鳥。過後打天頂有聽著聲對𠊎恁樣講：『彼得魯，企起來，燙著來个動物，過仔食佢。』但係𠊎都應：『主啊，毋好！耶和利人毋做得食个動物，佮恁垃圾个動物，𠊎毋做得食。過仔𠊎也毋識食過。』該聲都反對𠊎恁樣講：『攏總東西上帝講好拿來食个，你毋做得講毋好拿來食。』該攏總事情顯出分𠊎看，連翻到三下。過後，該布翻吊上去天頂。也係該之時，有三儕打該撒利亞地方派來个人，都到𠊎暫時歇个屋面前仔。過後上帝个聖靈喊𠊎毋使考慮跈佢兜儕去。這六儕相信耶穌个人，今下這位坐等仔，也有跈等𠊎去，佮有跈𠊎入去哥尼流斯屋。哥尼流斯毋係耶和利人，佢都講分𠊎兜儕知，仰般佢看著有一隻上帝个天使，在厥屋肚企等，佮對佢恁樣講：『你派幾下儕人去約庇地方，尋一隻人，厥名安到西門彼得魯仔，過仔帶佢來若屋下。西門彼得魯會講分你知好消息，曉救你佮救若屋下人仔。』過後，𠊎開始講話个時節，該之時上帝个聖靈都下來入該兜人个心肚，像自家往擺得著上帝个聖靈一樣。𠊎都記得主耶穌識恁樣講：『約翰呢佮你兜儕領洗用水，但係上帝會佮你兜儕領洗用厥聖靈。』 過後，彼得魯都反講： 「係講上帝也有分該兜毋係耶和利人上帝个聖靈，仰般𠊎曉反對上帝？因為像往擺自家得著上帝个聖靈，該兜毋係耶和利人，因為相信耶穌救主，也得著上帝个聖靈。」 聽著彼得魯講个話，該兜相信耶穌个耶和利人，都變恁定心，過仔無佮彼得魯拗著仔。佢兜儕緊感謝上帝，過仔講： 「係恁樣講，上帝也分別隻國家人機會，曉得著永久个生命，係講愛悔改佮相信主耶穌。」 該之時，打斯法努斯等殺死過後，該兜相信耶穌个人等欺負到恁凶，所以佢兜儕都走去滿山地方。佢兜儕都走去腓尼西亞个地方、西普魯斯个地方，佮安提阿个地方。在該位，佢兜儕淨傳上帝个好消息分耶和利人仔知。但係該之時，也有幾下隻人打西普魯斯佮基勒乃个地方來仔，佢兜儕也去安提阿个地方，傳主耶穌个好消息分該兜毋係耶和利人。上帝也有分佢兜儕恁大个權力來傳耶穌个好消息，所以恁多人悔改，佮變相信耶穌。該兜相信耶穌个人在耶路撒冷邊仔，也有聽著消息，在安提阿个地方有恁多人相信耶穌。過後，佢兜儕都派巴拿巴去安提阿个地方。該之時，Barnabas去到該位，看到上帝恁祝福佢兜儕，佢都恁歡喜。過仔，因為到Barnabas就係一隻恁好个人，恁有上帝个聖靈，佮恁有信心个人，佢都教化佢兜儕，愛一心順服上帝到永久。所以恁多人便相信主耶穌。過後，Barnabas都去Tarsus个地方尋Saulus。尋到Saulus仔，佢都湊Saulus倒轉來Antiokia个地方。佢兩儕都佮該兜相信耶穌个人在Antiokia个共下歇上下有一年。佢兜儕也每日緊教導分恁多人。就係在這Antiokia个地方，該兜人頭一下開始分人喊到基督教个人。基督教个人，厥意思相信耶穌救主个人。該之時，有幾下隻傳上帝話个人，打耶路撒冷邊个地方來Antiokia个地方。有一隻，厥名安到Agabus。該之時，Agabus有上帝个聖靈遮牽在厥身肚。Agabus都講分該兜相信耶穌个人在Antiokia地方邊个，佢講： 全世界項會發生出恁大無好食个災難。 這無好食个災難就係在Claudius做羅馬國家大王个之時發生出來个。聽到恁樣，攏總在該位相信耶穌个人，都決定照各儕人本事个，愛𢯭手在猶太地方邊相信耶穌个人。過後佢兜儕做出像佢兜儕決定好个，攏總提到鐳佢兜儕交分Barnabas佮Saulus，過仔派佢兩儕去拿分該兜相信耶穌个人个阿頭在猶太地方邊个。